హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి ఏంటంటే స్లాబ్కి క్రాక్స్ ఎందుకు వస్తున్నాయని చెప్పేసి ఈ వీడియోలో నేను ఎక్స్ప్లెయిన్ చేస్తాను. ప్లస్ ఏంటంటే ఆ క్రాక్స్ రాకుండా మనం వేసే టైంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలని కూడా చెప్తాను. సో ఇక లేట్ చికెన్ టాపిక్లోకి వచ్చినట్లయితే స్టార్టింగ్ ఫ్రెండ్స్, మనం స్లాబ్కి క్రాక్స్ రావడం గల కారణం ఏంటంటే మెయిన్గా వచ్చేసి ఇంప్రాపర్ మిక్సింగ్ ఫ్రెండ్స్. అంటే మనం మాల్ అనేది కరెక్ట్గా కలపాలి. కరెక్ట్గా కలపడం అంటే ఏమీ లేదు, మనం ఫర్ సపోజ్ మాల్ అనేది ఎక్స్ట్రాగా అంటే వాటర్ అనేది ఎక్స్ట్రాగా కలిపారనుకోండి, ఆ ఎక్స్ట్రా కలపడం ఏంటంటే మనకి నీళ్ళు అనేవి ఎక్కువైపోయి మనకి మాల్ అనేది సిమెంటు ఇసుక అనేది తక్కువ అవడం వల్ల క్రాక్స్ రావడానికి ఒక కారణం. అలాగే రెండో విషయం ఏంటంటే ఫర్ సపోజ్ మనం స్లాబ్ వేస్తున్నాం, ఆ వేసి టైంలో ఏంటంటే ఇప్పుడు మనం స్లాబ్ వేస్తున్నాం, ఇది స్లాబ్ అనుకోండి, ఇదంతా స్లాబ్ వేస్తున్నాం, ఈ టోటల్ స్లాబ్ వేయడానికి మనకు కొంచెం టైం పడుతుంది. సో ఈ మధ్యలో మనం భోజనాలు కానీ దీనికని దిగే టైంలో లేబర్ అనేది కూర్చుంటారు. సో ఆ టైంలో ఏంటంటే మనం స్లాబ్ వేసే టైంలో ఫర్ సపోజ్ ఇక్కడ దాకా అయిందనుకోండి, ఇక్కడ నుంచి మనకి ఇలా చెక్కుకోవాలి, ఆ మాల్ అనేది చెక్కేసి వదిలేయాలి. నెక్స్ట్ టైం మనం కాంక్రీట్ మాల్ వేసినప్పుడు ఏంటంటే ఇక్కడ నుంచి ఇక్కడికి సిమెంట్ స్లర్రీ అనేది వేసి చేయాలి. లేదంటే మనకి మార్కెట్లో కొంచెం దానికి సంబంధించిన స్లాబ్ జాయింట్కి సంబంధించినది ఒక కెమికల్ కూడా ఉంటుంది. ఆ కెమికల్ పేరు అనేది నేను డిస్క్రిప్షన్లో లింక్ అనేది పెడతాను. సో అది కూడా యూజ్ చేసినట్లయితే ఇంకా స్ట్రెంత్గా ఉంటుంది. సో అదొకటి చేయాలి. ఒకవేళ చేయకపోతే ఈ ప్లేస్లో ఏంటంటే మనకి క్రాక్స్ వచ్చే అవకాశం ఉంటుంది. సో అదేవిధంగా నెక్స్ట్ ఏంటంటే మనకి క్యూరింగ్ కూడా, మనకి స్లాబ్ అయిపోయిన తర్వాత క్యూరింగ్ కూడా పర్ఫెక్ట్గా చేయాలి. ఒకవేళ మీరు కరెక్ట్గా క్యూరింగ్ చేయకపోయారు అనుకోండి, మినిమం వచ్చేసి ఖచ్చితంగా 10 to 15 days ఖచ్చితంగా చేయండి స్లాబ్ క్యూరింగ్. ఎందుకు చెప్తున్నా అంటే మనం స్లాబ్ ఎంత కరెక్ట్గా వేసినా సరే స్లాబ్ అనేది క్యూరింగ్ చేయకపోతే మనకి ఆ స్ట్రెంత్ అనేది తగ్గిపోయే అవకాశం ఉంటుంది. సో అదేవిధంగా ఇంకొక కారణం ఏంటంటే మనం స్లాబ్ వేసే టైంలో మనకి వైబ్రేటర్ యూజ్ చేస్తారు. అంటే మనకి పిక్కలో నెక్స్ట్ ఏంటంటే కంకర, ఈ కంకర ఇసుక ఇవన్నీ సరిగ్గా మనకి భీముల్లోని ప్లస్ ఏంటంటే స్లాబ్లోని ఇంకిపోవడానికి మనం వైబ్రేటర్ మిషన్ అనేది యూజ్ చేస్తాం. సో ఆ వైబ్రేటర్ అనేది మనం కరెక్ట్గా యూజ్ చేయకపోతే కనుక, అంటే సరిగ్గా పెట్టకపోతే కనుక దానికి కూడా క్రాక్స్ రావడానికి అవకాశం ఉంటాయి. అదేవిధంగా నెక్స్ట్ ఇంకోటి ఏంటంటే మనకి స్లాబ్కి మనకి ఫర్ సపోజ్ ఇది స్లాబ్ అనుకోండి, ఇదంతా స్లాబ్, ఇక్కడ మధ్యలో మనం స్టీల్ వేస్తున్నాం. స్టీల్ అనేది ఈ స్టీల్ రాడ్స్ అనుకోండి, ఈ స్టీల్ రాడ్స్ కింద చిన్న చిన్నవి బ్రాకెట్స్ అంటారు. అంటే చిన్న చిన్న సైజులో రాడ్ ముక్కలు ఉంటాయి చూసారా, వాటిని బ్రాకెట్స్ అంటారు. ఆ బ్రాకెట్స్ పెట్టకపోతే ఏంటంటే ఈ సువ్వలు ఉన్నాయి చూసారా, అదే స్టీల్ బారు, ఈ స్టీల్ బార్ అనేది డైరెక్ట్గా నేలకు టచ్ అయిపోతుంది. అంటే స్లాబ్ రేకులు ఉంటాయి చూసారు కదా, రేకులు టచ్ అయిపోతుంది. ఇలా రేకులు టచ్ అయిపోవడం కారణం ఏంటంటే కొన్నాళ్ళకి ఏంటంటే అది ఐరన్ బార్లు స్టీల్ అనేది బయట కానీ, సో అది కూడా లీక్ కారణం అవుతుంది. సో అలా ఉండకుండా మనకి ఈ బ్రాకెట్లు అనేవి అంటే రాళ్ళు లాంటివి యూజ్ చేసినట్లయితే కనుక, కవరింగ్ అంటారు వీటిని, ఈ కవరింగ్ బ్లాక్లు యూజ్ చేసినట్లయితే కనుక మీరు మంచిది ఫ్రెండ్స్. ఈ కవరింగ్ బ్లాక్లు కనుక యూజ్ చేసినట్లయితే మీకు స్లాబ్ లీకేజ్ అనేది తక్కువ అవుతుంది. అదొకటి కూడా, దీనికి కూడా రీజనే. అవి పెట్టకపోతే కనుక స్లాబ్ అనేది మనకి కారే అవకాశం ఉంటుంది. సో కవరింగ్ ఒకటి మెయిన్ రీజన్. నెక్స్ట్ ఇంకోటి ఏంటంటే మనకి ఎప్పుడైనా సరే ఫర్ సపోజ్ మీరు బాగా ఎక్కువ పెద్ద స్లాబ్ అనుకోండి, రెడీమిక్స్ యూజ్ చేస్తాం. రెడీమిక్స్ యూజ్ చేసినప్పుడు ఏంటంటే ఆ రెడీమిక్స్ బండి అనేది మనం యావరేజ్గా అయితే 3 hours లోపు మనం ఖచ్చితంగా దాన్ని యూజ్ చేసేయాలి. 3 hours మించి యూజ్ చేస్తే అది ఫెయిల్ అవుతుంది. సో 3 hours లోపే మనకి రెడీమిక్స్ యూజ్ చేసి కాంక్రీట్ వేసినట్లయితే కనుక స్లాబ్కి ఖచ్చితంగా 3 hours ముందే అది మనకి ఏసీసీలో చూసుకోవాలి స్లాబ్కి. ఇంకొకటి ఏంటంటే రెడీమిక్స్ తర్వాత మనకి నార్మల్గా అయితే కనుక ఏ టైంలో సీజన్, అంటే సీజన్ బట్టి కూడా ఉంటుంది. సీజన్ బట్టి అంటే ఏంటంటే మీకు నార్మల్గా ఇప్పుడు వర్షాకాలంలో వేసారంటే పర్లేదు, కొంచెం అంతో కొంత వెదర్ కొంచెం బాగుంటుంది కాబట్టి పర్లేదు. ఎండాకాలంలో ఏంటంటే హీటు, సో ఆ హీట్ టైంలో అస్సలు స్లాబ్ అనేది వేయకూడదు. బట్ కొన్నిసార్లు తప్పదు కాబట్టి వేస్తాం. బట్ ఆ టైంలో ఏంటంటే మనం స్లాబ్ వేసిన తర్వాత ఆర్ఆర్గా నీళ్లు చల్లుకుంటూ ఉండాలి స్లాబ్ మీద. వెదర్ బట్టి కూడా చూసుకొని మనం స్లాబ్ వేసుకోవడం బెస్ట్ ఫ్రెండ్స్. నేను చెప్పి సజెషన్ అది మీకు. సో ఇవి గమనించినట్లయితే కనుక మీరు స్లాబ్ వేసినప్పుడు కొంచెం లీకేజ్ అయ్యి స్లాబ్ లీకేజ్, స్లాబ్ క్రాక్స్ అని కొంచెం తగ్గే అవకాశం ఉంటుంది ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. అదేవిధంగా ఇప్పటివరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.